لله نحمده ونستعينه ونستغفره ونتوب إليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم على حبيبنا محمد وعلى آله وصحبه ومن استن بسنته إلى يوم الدين. أما بعد، فيا إخوة الإيمان، أوصيكم وإياي بتقوى الله، فقد فاز المتقون. أعوذ بالله من الشيطان الرجيم. وإذ بوأنا لإبراهيم مكان البيت ألا تشرك بي شيئا وطهر بيتي للطائفين والقائمين والركع السجود. وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق ليشهدوا منافع لهم ويذكروا اسم الله في أيام معلومات. Sidang hadirin Jumat yang dirahmati Allah Subhanahu wa Taala. Alhamdulillah, kita sudah pun berada di perhujungan bulan Zulqa'dah dan kita akan menyambut kedatangan bulan ataupun hari-hari yang sangat mulia di sisi Allah Subhanahu wa Taala, iaitu 10 hari daripada bulan Zulhijjah. Sebagaimana Allah Taala telah sumpah dengan hari-hari daripada awalnya Zulhijjah atau 10 hari Zulhijjah. Wal fajri wa layalin ashrin wasy syaf'i wal watri. Allah Taala bersumpah dengan masa fajar. Allah Taala bersumpah dengan 10 hari daripada awalnya bulan Zulhijjah. Saudara ikhwah iman yang dikasihi oleh Allah Subhanahu wa Taala. Allah Taala telah menerima panggilan Nabi besar, iaitu Nabi Ibrahim alaihissalam. Tatkala Ibrahim alaihissalam sudah membinanya Kaabah beserta dengan anaknya. Wa idh bawwa'na li Ibrahim makanal bait. Apabila Nabi Ibrahim membinanya tapak Al-Baitillahil Haram, itu adalah satu di antara lambang syiar tauhid pada Allah Subhanahu wa Taala dan memerintah kepada semua manusia, alla tusyrik bi syai'a, bahawasa tidak melakukan satu benda syirik terhadap Allah Subhanahu wa Taala dan membersihkan rumah Allah Taala kepada orang-orang yang senantiasa bertawaf, senantiasa mendiri solat, senantiasa rukuk dan sujud di keliling Baitillahil Haram. Kalaulah kita lihat di antara hikmah-hikmah dan syiar Islam di dalam mewajibkan adanya ibadat haji adalah di antara perkara yang menjadikan satu syiar yang terbesar terhadap umat Islam ataupun menjadi tempat perhimpunan ratusan ribu manusia, jutawan manusia yang setiap tahun mereka akan berhimpunnya di bumi suci Makkatul Mukarramah. Ya'tuka rijalan wa ala kulli damir ya'tina min kulli fajjin amiq. พี่น้องผู้ร่วมศรัทธาในวันจุมอะห์สุดท้าย ของเดือนซุลกออดะห์ นับจากวันศุกร์วันนี้ วันศุกร์หน้าเราอาจจะอยู่ใน 10 วันแรกของเดือนซุลฮิจญะห์ ซึ่งเป็น 10 วันที่มีคุณค่า มีผลบุญ มีความประเสริฐ ณ อัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา ซึ่งอัลลอฮ์ ซุบฮานะฮู วะ ตะอาลาได้ทรงสาบานกับ 10 วันแรกของเดือนซุลฮิจญะห์ ในซูเราะห์ วัลฟัจริ บรรดาการงานต่างๆ นั้น อัลลอฮ์ ซุบฮานะฮู วะ ตะอาลาได้บอก อัฟฎอลุล อัยยามิ อินดัลลอฮ์ ฮาซิฮิล อัยยาม วันที่ดีที่สุด ณ อัลลอฮ์ ซุบฮานะฮู วะ ตะอาลาก็คือวันนี้ นบีบอกว่าวันนี้ก็คือ อัลอัชรุ อาวาอิล มิน ซุลฮิจญะห์ 10 วันแรกของเดือนซุลฮิจญะห์ เพราะฉะนั้น ระยะเวลาเกือบ 1 อาทิตย์ที่เราจะเข้าสู่เดือนซุลฮิจญะห์นั้น เรามาทำความเข้าใจ เรามาดูปรัชญาแห่งฮัจญ์ อัลลอฮฺ ซุบฮานะฮูวะตะอาลา ได้ทรงให้ท่านนบีอิบรอฮิม อะลัยฮิสสลาม เป็นผู้สร้างกะอ์บะฮ์ พร้อมกับลูกของท่าน นั่นก็คือนบีอิสมาอีล وإذ بوأنا إبراهيم مكان البيت เมื่อขณะที่ท่านนบีอิบรอฮิมได้เป็นผู้สร้างพื้นที่ที่เป็นไบตุลลาฮิลฮาราม การสร้างไบตุลลาห์ เพื่อที่จะให้มนุษยชาติ บ่าวของอัลลอฮฺ ซุบฮานะฮูวะตะอาลา นั้น ทำการสักการะอัลลอฮฺ ซุบฮานะฮูวะตะอาลา เพียงองค์เดียว ห่างไกลจากการตั้งภาคีใดๆ อัตเตาฮีด Baitillah adalah lambang tauhid. Lambang yang sekalian manusia yang beriman pada Allah Ta'ala, mereka menuju kepada Baitillah, menuju kepada bumi Mekah Al-Mukarramah setiap tahun beratusan ribu sehingga sampai kepada juta-juta manusia yang berhimpunnya di bumi suci Makkah Al-Mukarramah. Sama ada datang daripada pelosok dunia sebelah utara, sama ada datang daripada sebelah barat ataupun sebelah jatuh. มาสุดทางใต้ มาสุดทิศตะวันออก มาสุดทางทิศตะวันตก บรรดาผู้คน บรรดามุสลิม บรรดาผู้ที่ได้รับการเรียกร้องจากนบีอิบรอฮิม ได้รับการเรียกร้องจากอัลลอฮฺ ซุบฮานะฮูวะตะอาลา เพื่อจะมารวมชุมนุมกันที่เมืองมักกะฮ์อัลมุกัรรามะฮ์ ในตลอดระยะเวลา 1,400 กว่าปี ที่บรรดามุสลิม บรรดาผู้ที่ได้ถูกเชื้อเชิญจากอัลลอฮฺ ซุบฮานะฮูวะตะอาลา นั้น ได้มีการรวมตัวกันในวันที่มีการนัดหมายกัน นั่นก็คือวันอาราฟะห์ الحج عرفة เป็นสัญลักษณ์หนึ่งที่บ่งบอกว่า الحج عرفة การปฏิบัติฮัจญ์หรือการทำฮัจญ์นั้น แก่นแท้หรือหลักการที่สำคัญที่สุด ก็คือการอยู่ในทุ่งอาราฟาต พี่น้องผู้ร่วมละหมาดวันศุกร์ที่มีเกียรติ บรรดามุมิน บรรดามุสลิมทั้งหลาย เราจะเห็นภาพของการเข้าสู่พิธีการฮัจญ์ นั่นก็คือทุกคนต้องเปลื้องผ้า ต้องถอดเสื้อผ้าที่เป็นอาภรณ์ที่เราสวมใส่ประจำนั้น เปลี่ยนมาเป็นผ้าสองผืนสำหรับผู้ชาย อันนี้บ่งบอกว่า สิ่งสุดท้ายสุดที่เราจะเหลือไว้กับตัวเราเอง ในวันที่เราสิ้นสภาพของความเป็นมนุษย์บนโลกดุนยา ในวันที่เราจะกลับไปหาอัลลอฮฺ ซุบฮานะฮูวะตะอาลา นั้น เราก็จะกลับไปหาในสภาพที่มีแค่ผ้าขาวสองผืนหรือสามผืนเท่านั้นเอง เพราะนั้นความโอ่อ่า ความที่เราใส่เสื้อผ้า ที่เราใส่อาภรณ์ต่างๆ ก็จะถูกการเปลื้องผ้าออกมาในสภาพที่เราครองอิหราม ทำให้เรานึกถึงวาระสุดท้ายของชีวิตของความเป็นมนุษย์ เราก็จะถูกคลุมด้วยเสื้อผ้า ถูกคลุมด้วยผ้าเพียงสองผืนหรือสามผืน เพราะฉะนั้นฮัจญ์เป็นปรัชญาที่ยิ่งใหญ่ ที่สอนให้บรรดามุมินนั้นมีความยำเกรงต่ออัลลอฮฺ ซุบฮานะฮูวะตะอาลา เมื่อเรากล่าวคำว่า لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك. Dale keadae kito sudoh bue abih baju. Dale keadae kito sudoh hanyo pakai duo la pakaie putih yang dinamakan ihram. Ini menunjukkan bahawasa kemegahan dunia sudah kita buang. Kecantike dunia, keseronoke dunia, kecok-comelnyo dunia yang menjadi comel sementara. ความศรีวิไลของโลกดุนยา ความโอ่อ่า การใส่เสื้ออาภรณ์ที่หรูหรา เป็นเพียงเสี้ยวหนึ่งของการใช้ชีวิตบนโลกดุนยา ซึ่งล้วนแต่ความเป็นจริงแล้ว สิ่งเหล่านั้นเป็นสิ่งที่เราต้องสละทิ้ง วันหนึ่งเราต้องสละทิ้งสิ่งเหล่านั้น เราจะเห็นว่าในสภาพของผู้คนเรือนล้านที่อยู่ในทุ่งอาราฟาต แม้เขาจะต่างสถานะในเรื่องของสถานะในโลกดุนยา บางคนอาจจะเป็นคนที่มีชื่อเสียง บางคนอาจจะเป็นคนที่มีทรัพย์สินร่ำรวย พันล้าน 100 ล้าน หรืออาจจะเป็นเศรษฐี 100 ล้าน 1,000 ล้าน บางคนอาจจะเป็นผู้บริหาร เป็นประธานาธิบดี เป็นกษัตริย์ หรือเป็นสามัญชนธรรมดา หากเขาอยู่ในทุ่งอาราฟาต ในวันแห่งการชุมนุม วันแห่งการวุกูฟที่ทุ่งอาราฟาต พวกเขาก็ต้องเปลื้องผ้า ถอดสละผ้าของดุนยานั้น เพียงแค่ใส่ผ้าสองผืน นั่นก็คือผ้าอิหราม นี่แสดงว่าอัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา นั้นไม่ได้ทรงดูที่การใช้ชีวิตของเรา อัลลอฮฺ ตะอาลา นั้นได้บอกว่ามนุษย์นั้นมีความเท่าเทียมกัน นะ อัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา ถึงแม้คนนี้อาจจะเป็นคนอาหรับ คนนี้อาจจะไม่ใช่คนอาหรับ لا فضل لعربي على أعجمي إلا بالتقوى เพราะจะไม่มีความประเสริฐใดๆ นะ อัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา ถึงแม้คนนี้อาจจะเป็นเชื้อชาติอาหรับ อันนี้อาจจะเป็นเชื้อชาติคนแอฟริกาผิวดำ หรือจะเป็นเชื้อชาติเอเชีย เชื้อชาติมลายู หรือเชื้อชาติอะไรก็แล้วแต่ แต่คนที่ประเสริฐที่สุด นะ อัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา นั้น ก็คือผู้ที่มีความยำเกรงต่ออัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา พิธีการฮัจญ์ amalan haji juga menjadi satu amalan untuk nak tadribkan amalan. เป็นปฏิบัติการที่จะสะท้อน ที่จะฝึกหัวใจ ฝึกร่างกายของความเป็นมุสลิมนั้น ว่าเราอยู่ในสถานะอย่างไร ฝึกถึงการมีความอดทน Cuba kita, ajar kita, tadrib kita, supaya kita sabar, supaya kita dapat menanggungkan kesusahan, supaya kita dapat mematuhi, menghadapi muskilah kehidupan, supaya kita nak mendapati darajat yang tertinggi daripada Allah Subhanahu wa Taala. เพราะมุอ์มินนั้นเขาต้องถูกทดสอบจากอัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา เขาต้องถูกการทดสอบอย่างหนักหน่วง บรรดาอัมบิยะห์ได้ถูกการทดสอบ นบีอิบรอฮิม อะลัยฮิสสลาม ผู้ซึ่งเป็นบิดาของบรรดาอัมบิยะห์ ผู้ซึ่งถูกกล่าวว่าเป็นคอลีลุลลอฮ์ เป็นที่รักของอัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา นบีอิบรอฮิมนั้นได้ถูกทดสอบสิ่งที่ยิ่งใหญ่ด้วยสองอย่าง อย่างแรก อัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา ได้ทดสอบให้นบีอิบรอฮิมนั้นพาครอบครัวอันเป็นที่รัก พาลูกพาภรรยา ซึ่งนบีอิบรอฮิม เราได้รู้ประวัติศาสตร์ว่าท่านนบีอิบรอฮิมนั้น เมื่อถึงระยะเวลาที่ท่านมีความแก่ชราลง ท่านก็หวังเป็นอย่างยิ่งว่าท่านจะมีลูก ท่านจะมีลูก แต่ปีแล้วปีเล่า ท่านก็ไม่ได้ อัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา ก็ไม่ได้ประทานลูกให้แก่ท่าน จนกระทั่งท่านได้รับการฮาดียะห์ภรรยาจากภรรยาคนแรกของท่าน ก็คือฮาจัร ท่านก็สามารถที่จะมีลูก ฮาจัรก็เริ่มที่จะท้อง พอคลอดลูกเสร็จ อัลลอฮฺ ซุบฮานะฮู วะ ทรงทดสอบท่านนบีอิบรอฮิม Allah Taala cuba Nabi Ibrahim, cuba dia, adakah kasih dia kepada anak ataupun kasih kepada Allah Subhanahu wa Taala. Allah Taala ทดสอบให้นบีอิบรอฮิมนั้น พาภรรยา พาลูกของท่าน และก็ภรรยาของท่านนั้น ไปทิ้ง ณ สถานที่ที่ไม่มีแม้กระทั่งต้นไม้ بواد غير ذي زرع عند بيتك المحرم ซึ่งเป็นสถานที่ที่จะถูกสร้างกะอ์บะห์ บ้านของอัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา เมื่ออิบรอฮิมได้ไปละทิ้งบรรดาภรรยาหรือครอบครัวของท่านที่บัยตุลลาห์ หรือที่เมืองมักกะห์ หรือที่เมืองบักกะห์ إن أول بيت وضع للناس للذي ببكة مباركا أول بيت เป็นบ้านหลังแรกที่ถูกสร้างขึ้นบนแผ่นดินนี้ก็คือบักกะห์ เมืองบักกะห์ก็คือเมืองมักกะห์นะครับ ในกุรอานได้เรียกว่าบักกะห์ และก็มักกะห์ เมื่ออิสมาอีลได้เจริญวัยขึ้น อิสมาอีลนะ อายุขวบ 2 ขวบ 3 ขวบ 4 ขวบ คือสามารถเดินได้ พูดได้ นบีอิบรอฮิมก็ได้มาเยี่ยมเยียนภรรยาและก็ลูกของท่าน แต่การเยี่ยมเยียน การมาดูลูกของท่านนี่ ทำให้ความรักของท่านที่มีต่อลูก ซึ่งอยู่ในวัยซน ในวัยเด็กนี่ ความรักของท่านก็ยิ่งเพิ่มขึ้น อัลลอฮฺ ซุบฮานะฮูวะตะอาลา ก็ทรงทดสอบอีกครั้งหนึ่ง โดยผ่านการฝันว่านบีอิบรอฮีมนั้นจะต้องเชือดลูกชายแท้ๆ ของท่าน นั่นก็คือนบีอิสมาอีล การเชือดของท่านนบีอิบรอฮีมนั้น ก็คือการเชือดกุรบานในสมัยเรา การเชือดของนบีอิบรอฮีมที่ท่านนั้นมาจากเมืองฟาลัสตีน มาจากฟาลัสตีนเดินทางมาสู่มักกะห์ เส้นทางที่ท่านเดินมานั้น ก็ถูกหลอกล่อโดยชัยฏอน ก็เกิดการ رمي الجمرات ก็เกิดการขว้างปาเสาหินขึ้น การขว้างปาเสาหินนั้น ก็แสดงถึงความยิ่งใหญ่ของอัลลอฮฺ ซุบฮานะฮูวะตะอาลา จะไม่มีคำสั่งที่ยิ่งใหญ่กว่าคำสั่งของอัลลอฮฺ ซุบฮานะฮูวะตะอาลา แต่ท่านนบีอิบรอฮีมนั้นได้รับบททดสอบสองอย่างนี้ ท่านผ่านบททดสอบ อัลลอฮฺตะอาลาได้กล่าวว่า يا بني إني أرى في المنام นบีอิบรอฮีม เวลาท่านมาจากฟาลัสตีน ท่านมาเยี่ยมลูกชายของท่าน คือนบีอิสมาอีล มาในครั้งนี้เพื่อจะมาบอกว่า อัลลอฮฺ ซุบฮานะฮูวะตะอาลานั้นได้สั่งให้ท่านนั้นพลีชีพหรือเชือด إني رأيت في المنام ฉันได้เห็นในฝัน إني أرى في المنام أني أذبحك ฉันนี่เชือดเจ้า หรือเรานี่เชือดเจ้า หรือพ่อนี่เชือดลูก فانظر ماذا ترى และเจ้าจะว่าอย่างไร قال يا أبت นบีอิสมาอีล ซึ่งได้รับการขัดเกลา ได้รับการเลี้ยงดู ได้รับการตารบียะห์จากแม่ของท่านนี่ จากฮาจัร ซึ่งนบีอิบรอฮีมไม่ได้อยู่ด้วยกัน ทิ้งไว้เพียงลำพังกับแม่ เพราะฉะนั้นสิ่งสำคัญในเรื่องของการตารบียะห์นี่ ก็คือบรรดามารดาทั้งหลาย เมื่อมารดาได้ตารบียะห์ ได้ขัดเกลาคนที่เป็นบุตรนั้น ด้วยความศรัทธาต่ออัลลอฮฺ ซุบฮานะฮูวะตะอาลา เราก็จะได้ยินว่าลูกของท่านนบีอิบรอฮีมนั้นกล่าวว่าอย่างไร يا أبت افعل ما تؤمر โอ้พ่อของฉัน โอ้พ่อผู้ซึ่งเป็นสุดที่รักของฉันนี่ افعل ما تؤمر อัลลอฮฺ ซุบฮานะฮูวะตะอาลา หรือนบีอิสมาอีลได้ใช้คำเรียกพ่อเขาคือ أبت เป็นคำที่มีความอ่อนโยน เป็นคำที่สมบูรณ์ในเรื่องของการให้เกียรติของคนเป็นพ่อ เพราะฉะนั้นนบีบอกว่า เรานี่ เมื่อเราเป็นลูกนี่ เราไม่สามารถที่จะเรียกคนที่เป็นพ่อโดยการเรียกชื่อ เป็นการไม่ให้เกียรติพ่ออย่างแรงมาก เพราะฉะนั้นคนที่เป็นลูกนี่ เราต้องเรียกชื่อที่เป็นชื่อที่รู้สึกว่าเป็นชื่อที่เป็นการให้เกียรติ นั่นก็คือพ่อ อาบอห์ bahasa Melayu อาบอห์ ayoh ke, ikutlah. Nah. Saudara sidang Jumaat yang dikasihi oleh Allah Subhanahu wa Taala. Apabila kita menyebut talbiyah dan kita derah labbaik Allah, labbaik Allah, ini adalah menunjukkan ทำให้เราหวนนึกถึงว่าวันหนึ่งนี่ เราต้องมารวมกัน ณ พื้นที่แห่งหนึ่ง นั่นคือมัห์ชัร เราจะต้องมารวมกันที่ทุ่งมัห์ชัร เราจะต้องมารวมกันในสภาพที่แตกต่างกันไป บางคนอาจจะมาในสภาพที่ كاسون طاعمون كاسون راكبون ในสภาพที่มีเครื่องแต่งกายที่มาพร้อมกัน นั่นก็คือบรรดา المسلمون الأتقياء แต่ว่าอัลลอฮฺ ซุบฮานะฮูวะ ตะอาลา นั้นได้ทรงให้เราฟื้นขึ้นมาจากพื้นดินนั้น ในสภาพที่ไม่ได้มีการแต่งกาย tak dok pakai. يحشر الناس حفاة عراة غرلا. Dah, manusia dibangkit dengan keadaan tak pakai asal dia. Kadang-kala ada juga dibangkit dan diheret dalam keadaan يجرون على وجوههم. Ada setengah manusia dalam keadaan heret, dalam keadaan susah, dalam keadaan terletak, dibangkitkan oleh Allah Subhanahu wa Taala. เพราะเราจะเห็นว่าบรรดามุมิน บรรดาคนที่ประกอบพิธีฮัจญ์นะฮะ ในวันของพิธีฮัจญ์นี่ เราก็จะเห็นต่างๆ นานา บางคนก็อาจจะอยู่บนรถ บางคนก็อาจจะเดินเท้า บางคนก็อาจจะถูกหาม ถูก pikul, kena pikul, kena galah, kena apa. Ini adalah satu rupa, satu rupa menunjukkan bahawasa kita akan ingat kembali kepada hari perhimpunannya kita dengan Allah Subhanahu wa Taala. Allah Subhanahu wa Taala sebut, يومئذ يصدر الناس أشتاتا ليروا أعمالهم. Di hari ini, Kami akan bangkitkan manusia, Kami akan helakkan manusia berpuak-puak, mereka akan dapat lihat amalan mereka. فمن يعمل مثقال ذرة شرا يره. Barang sesiapa yang beramal dengan amalan yang kebaike walaupun sebesar biji zarrah, yarahu, dia akan lihat. Wa man ya'mal mithqala dzarratin syarran yarah. Barang sesiapa yang mengamalkan amalan kejahatan walaupun sebesar biji zarrah, dia pun akan lihat. Sidang hadirin dikasihi Allah Subhanahu wa Taala. Apabila kita lepas daripada tawaf di Baitillah, kita menaiki bukit Safa dan Marwah. Kita akan mengingati, เมื่อเราเข้าไปอยู่ในระหว่างสองเขา นั่นคือเขาซอฟาและก็เขามารวา เราก็จะรำลึกถึงความพยายาม ความเสียสละของแม่ ของฮาจัรที่มีต่อลูกอิสมาอิล นั่นก็คือเวลาท่านนบีอิบรอฮิมได้ละทิ้งภรรยาและลูกของท่านที่ بواد غير ذي زرع แล้วก็อาจจะมีเสบียงอาหารเพียงเล็กน้อย ท่านก็กลับไป แล้วก็ท่านขอดุอาจากอัลลอฮฺซุบฮานะฮูวะตะอาลา فاجعل أفئدة من الناس تهوي إليهم นบีอิบรอฮิมก็ได้ขอดุอาต่ออัลลอฮฺ ซุบฮานะฮูวะตะอาลา เมื่ออาหารและก็น้ำได้หมดลง ฮาจัรได้ยินเสียงลูกน้อย นั่นคืออิสมาอิลนั้นได้ร้องเพราะความหิวโหย Lapa teriak dahaga, lapa teriak menangis budak. Lalu itulah dia naik Bukit Safa. Neh, tengok air di Bukit Marwah, tengok di celah jalan, nampak sebuah air hunga turun, sapa Bukit Marwah tak ado, tunga turun pulok. Tujuh keliling เจ็ดรอบ ยอมที่จะเหนื่อย ยอมที่จะเสียสละ เพื่อที่จะหาน้ำ ซึ่งเป็นปัจจัยหนึ่งของการใช้ชีวิตรอดบนโลกดุนยานี่ ให้แก่ลูกน้อยที่เป็นอิสมาอิล เมื่ออัลลอฮฺตะอาลาได้ทรงเห็นความพยายามของฮาจัร ความพยายาม ความเสียสละที่มีต่อลูก อัลลอฮฺ ซุบฮานะฮูวะตะอาลา ก็ได้ส่งบรรดามาลาอิกะฮ์ เพื่อที่จะมาเปิดทาง เกิดน้ำซัมซัมขึ้นมา เพราะฉะนั้นการงานหรือการปฏิบัติฮัจญ์ต่างๆ นั้น ล้วนแต่มีปรัชญา ล้วนแต่มีผลประโยชน์ ล้วนแต่มีสิ่งที่ทำให้เรานั้นได้นึกถึงภาพของยุคสมัยหนึ่ง นั่นคือยุคสมัยท่านนบีอิบรอฮิมอะลัยฮิสสลาม Hadirin dikasihi Allah Subhanahu wa Taala. Adapun wukuf di Arafah. Wukuf di Arafah adalah hikmah yang sangat besar. Apabila kita lihat mereka yang duduk berada di Arafah, ratusan ribu manusia yang wukuf di padang Arafat, kita mengingati kembali bahawasa di hari kiamah, kita akan berhimpun di satu tempat yang sangat besar. Di situ pun kita lihat berapa ramai manusia, berdesak-desak manusia. เราเห็นบรรดาฝูงชนที่มากมาย เป็นล้านคนที่อยู่ในทุ่งอาราฟาต การเดินทางลำบาก การใช้ห้องน้ำก็ลำบาก การจะไปหาพื้นที่ที่เป็นพื้นที่ที่กว้าง เป็นพื้นที่ที่ว่างเปล่า แทบจะไม่มีพื้นที่ ทุกตารางเมตร ทุกตารางนิ้วนั้น ล้วนแต่เป็นพื้นที่ของคน ล้วนแต่เป็นพื้นที่ของบรรดาฮุจญาจ ที่อยู่ในละแวกทุ่งอาราฟาตในวันนั้น เราก็จะนึกถึงว่า หากเราถูกฟื้นคืนชีพในวันกิยามะห์ เราถูกฟื้นคืนชีพในวันกิยามะห์ ในสภาพที่เรานี่ فردا فردا อัลลอฮฺตะอาลาได้ฟื้นคืนชีพในสภาพแต่ละคนนั้น เขามีสิทธิ์ มีภาระที่ต้องรับผิดชอบเฉพาะตัวเขาเอง يوم يفر المرء من أخيه ในวันนั้น บรรดาญาติพี่น้อง บรรดาพ่อแม่ บรรดาคนที่รักใคร่ในโลกดุนยานี่ ก็จะห่างหายกัน ก็จะหนีกัน จะไม่เข้าไปหากัน ทุกคนล้วนแต่นึกถึงตัวเอง ล้วนแต่บอกว่า نفسي نفسي ฉันก็เกรงกลัวว่าฉันจะผิดบาป ฉันจะถูกลงโทษจากอัลลอฮฺ ซุบฮานะฮูวะตะอาลา يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم ในวันฟื้นคืนชีพนั้น บรรดาทรัพย์สมบัติ บรรดาลูกหลาน หรือวงศ์วานนั้น จะไม่ได้ให้ประโยชน์ใดๆ ยกเว้นคนที่กลับไปหาอัลลอฮฺ ซุบฮานะฮูวะตะอาลา ในสภาพที่หัวใจนั้น สลีม หัวใจนั้นบริสุทธิ์ หัวใจนั้นห่างไกลจากการตั้งชิริกต่ออัลลอฮฺ ซุบฮานะฮู วะตะอาลา أعوذ بالله من الشيطان الرجيم. الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. يا عباد لا خوف عليكم اليوم ولا أنتم تحزنون. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم، وتقبل مني ومنكم تلاوته، إنه هو السميع العليم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وصحبه ومن استن بهديه إلى يوم الدين. أما بعد، فيا إخوة الإيمان، أوصيكم وإياي بتقوى الله، فقد فاز المتقون. Sidang hadirin jemaah dikasihi Allah Subhanahu wa Taala. Sebelum daripada kita sampainya 10 hari Zulhijjah, maka marilah sama-sama kita mendengarkan satu hadis Nabi sallallahu alaihi wasallam. Kan Nabi sallallahu alaihi wasallam telah cerita pada sahabatnya, "Afdalul ayyam indallah, afdalul ayyam indallah." Seafdal-afdal hari di sisi Allah Taala, hadhihil ayyam, ialah 10 hari awal pada bulan Zulhijjah. Qila, walal jihadu fi sabilillah. Ada orang tanya, "Ya Rasulullah, walaupun afdalul a'mal, amalan yang besar sekali lah amalan 10 hari daripada bulan Zulhijjah." Maka ada orang tanya Rasulullah, qila walal jihadu fi sabilillah. Atau walaupun jihad, ya Rasulullah, itu berperang di jalan Allah Taala sekalipun? Nabi kata, walal jihadu fi sabilillah. Sekalipun jihad jalan Allah, illa rajulun, melainkan seorang lelaki, kharaja bimalihi wa nafsihi walam yarja'. Tidak kembali. Makna gi perang bawa harta dia, bawa diri dia, mati dalam medan peperangan. Ya, atau besarnya zaman, besarnya waktu, pentingnya harga mahalnya ความประเสริฐ ความยิ่งใหญ่ของ 10 วันแรกนี่ เพราะฉะนั้นเราต้องให้ความสำคัญ เราต้องฟังการประกาศอย่างเป็นทางการว่า วันแรกของเดือนซุลฮิจญะห์นะ คือวันอะไร บรรดาผู้คนที่ต้องการ หรือเนียดที่จะทำกุรบาน Allah Subhanahu wa Taala, Nabi sallallahu alaihi wasallam wi supo orang pakai ihram. Kalau orang pakai ihram di Mekah, haram kerat kuku, tok leh kerat kuku, tok leh kerat bulu, tok leh we rambut, tok leh cabut tu, tok leh cabut ni. Maka Nabi sallallahu alaihi wasallam juga larang bagi sesiapa yang ada niat nak buat gerbe pada tahun ni, bila masuk bulan Muharram, jaga kuku. Tinggal kuku dia, tinggal rambut dia, gi kerat lepas pada dia sembelih gerbe. Allah Subhanahu wa Taala, Nabi sallallahu alaihi wasallam ได้บอกว่า บรรดาผู้คนที่มีเจตนา หรือมีเนียดที่จะทำกุรบาน เมื่อถึงวันแรกของเดือนซุลฮิจญะห์นี่ เขาก็ต้องไว้ azafir, kuku kita นะฮะ kuku kita เรา taruh เล็บ เราไม่สามารถจะตัดเล็บได้ เราไม่สามารถที่จะตัดผม เราเก็บไว้จนกระทั่งถึงวันกุรบาน Kita kerat sekali lepas pada gerbe tu lah. Nah, ni orang panggil di antara sunnah Nabi sallallahu alaihi wasallam. Supaya nak wi ada perasaan serupa dengan orang wak haji. Orang wak haji, apabila dia pakai ihram, maka diharam segala-galanya. Cuma kita dua perkara yang tak boleh buat. Hok lain boleh buat belaka. Orang pakai ihram, haram belaka. Tidur dengan isteri tak boleh, pakai minyak bau tak boleh. Semua dijaga. Semua dijaga sebab semua badan dia kerana Allah Subhanahu wa Taala. Cuma kita yang tidak berihram ni dua perkara, iaitu bulu kita, kulit kita, kuku kita yang kita tak boleh nak kerat, nak buat pada zaman 10 hari itu. Jaga. Nah, ini adalah sunnah Nabi sallallahu alaihi wasallam supaya menjadi sunnah nabawiyah. Dan sunnah kurban ini adalah sunnah Nabi Ibrahim yang telah buat contoh pada kita di saat yang dia nak sembelih anak dia, Allah Taala tukar jadi kibah. Wa fadainahu bidzibhin azim. Sebab dia serah kedua. Falamma aslama wa tallahu lil jabin. Kerana anak dan Ibrahim telah menyerah bulat-bulat tekak dia kepada Ibrahim supaya Ibrahim sembelih tekak dia. Wa fadaina, Allah Taala gati, Allah Taala beli, Allah Taala gati sembelihnya dengan seekor kibah. Maka kita hanya sembelih bakhil yang ada dalam hati kita. Kita ni ก็คือการเชือด ความตระหนี่ที่มันอยู่ในหัวใจของเรา นบีบอกว่า Man kana lahu si'ah ใครก็แล้วแต่ที่มีความสะดวก หรือมีทรัพย์สมบัติ Walam yudahhi และเขาก็ไม่ได้ทำกุรบาน Fala yaqribanna musallana ก็จงอย่าเข้าใกล้สถานที่ที่เราทำการละหมาด หรือมุศอลลาที่เราจะทำการละหมาด เพราะฉะนั้นบรรดาอุลามะในมัซฮับฮานาฟีจึงบอกเป็นวาญิบสำหรับคนที่มีความสามารถ แต่อุลามะส่วนใหญ่ก็บอกว่าเป็นเพียงสุนนะตุลมุอักกะดะห์ เพราะฉะนั้นคนที่มีความสามารถนั้นก็สมควรอย่างยิ่งที่ท่านจะต้องทำกุรบาน และก็แจกจ่ายเนื้อกุรบานนั้นแก่คนที่มีความยากจนหรือคนขัดสน ในการละหมาดอีดุลฟิตรี เราจะเห็นว่าวันรายออีดุลฟิตรี ก็คือการจ่ายซะกาตฟิตเราะห์ เพื่อจะให้คนที่มีความยากจนลำบากนั้น สามารถที่จะมีอาหารการกินในวันอีด ในวันรายา อีดุลอัฎฮา หรือวันรายากุรบาน ก็มีการแจกเนื้อ เพื่อจะทำให้บรรดาผู้ที่ขัดสน บรรดาเด็กกำพร้า หรือบรรดาผู้ที่ขัดสนต่างๆ นั้น ผู้ที่เป็นคนที่ด้อยโอกาสในสังคมนั้น ได้รับอาหาร ได้รับปัจจัยยังชีพ ได้รับการกินที่ดีในวันอีด เพราะฉะนั้นสองสิ่งนี้เป็นสิ่งที่สำคัญมาก เป็นวันแห่งอัลลอฮ์ เป็นวันแห่งการทดสอบ เป็นวันที่อัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา จะทดสอบบรรดามุอ์มิน ว่าเราสามารถที่จะปฏิบัติตามได้หรือไม่ ฉะนั้นก็อยากเชิญชวนให้พี่น้อง ก็ยังมีเวลา บางคนอาจยังจะไม่ได้ตั้งเจตนา หรือบางคนอาจยังจะไม่ได้เนียะที่จะทำกุรบาน ก็ท่านอาจจะเฉลี่ยแล้วนะฮะ คนที่มีเงินเดือนเนี่ยอาจจะไม่มีปัญหา เพราะเขาสามารถที่จะเฉลี่ยเงินเดือนได้ หรือคนที่ทำงานแต่ละวันนะ รายได้อาจจะไม่เท่ากัน ท่านก็ลองเสียสละดู อาจจะเป็นกุรบานหนึ่งครอบครัว ก็อาจจะเป็นหนึ่งกุรบาน พระนบีบอกว่า تكفي الأهل كله คนที่ทำกุรบานเพียงหนึ่งส่วนในหนึ่งครอบครัวนั้น ก็สามารถจะเป็นกุรบานของคนในครอบครัวนั้นทั้งหมดได้ ถ้าเขาไม่มีความสามารถที่จะทำแต่ละคน แต่ถ้ามีความสามารถก็สมควรอย่างยิ่งว่าแต่ละครอบครัว ลูกชาย ลูกสาว ที่มีการงาน ที่มีอะไรก็แล้วแต่นี่ เขาก็อาจจะกุรบาน แต่ละคนก็จะมีส่วนในการกุรบาน ก็เราสามารถที่จะทำให้สังคมของเรานั้น แบ่งปันในเรื่องของการแบ่งปันในเรื่องของเนื้อ ในเรื่องของกุรบานต่างๆ ก็จะทำให้ความรักระหว่างเรากับพี่น้อง ระหว่างเรากับพี่น้องมุสลิม ระหว่างเรากับสังคมนี่ ก็จะเกิดความรักกัน เพราะนบีบอกว่า أنتم พวกเราจะไม่เข้าสู่สวนสวรรค์ของอัลลอฮฺ ซุบฮานะฮู حتى تحاببتم จนกระทั่งเราจะมีความรักระหว่างกัน นบีบอกว่า لا تدخلوا الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا เราจะไม่เข้าสู่สวนของอัลลอฮฺ ซุบฮานะฮูวะตะอาลา จนกระทั่งนี่เรามีอีหม่านต่ออัลลอฮฺ ซุบฮานะฮูวะตะอาลา และเราจะไม่มีอีหม่าน จนกระทั่งเราจะต้องมีความรักระหว่างพวกเรากัน أولا أدلكم إذا فعلتم أحببتم และฉันก็จะบอกว่า จะแนะนำว่า เมื่อท่านทำสิ่งนี้แล้ว ท่านก็จะเกิดความรักระหว่างท่าน أفشوا السلام بينكم นั่นก็คือการให้สลาม ไม่ใช่เฉพาะการให้สลามเพียงคำพูด แต่เป็นการสื่อถึงความมีสันติภาพ ความรัก ความแบ่งปัน นั่นก็คือสื่อสันติภาพ ที่นบีได้บอกว่า เป็นส่วนหนึ่ง หรือเป็นรูปแบบหนึ่งที่ทำให้มุมินนั้นก้าวเข้าไปสู่ความรักต่อพี่น้องมุสลิม เมื่อเกิดความรักแล้วก็จะมีอีหม่านที่สมบูรณ์ เมื่ออีหม่านสมบูรณ์แล้ว เขาก็จะได้เข้าสู่สวนสวรรค์ของอัลลอฮฺ ซุบฮานะฮู วะ ตะอาลา أعوذ بالله من الشيطان الرجيم. الحج أشهر معلومات، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، وبارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم اغفر للمسلمين والمسلمات، والمؤمنين والمؤمنات، الأحياء منهم والأموات. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم طهر مسجد الأقصى من دنس اليهود المعتدين. اللهم احفظ المسجد الأقصى من دنس اليهود المجرمين. اللهم طهرها. اللهم احفظ المسجد الأقصى من كيد الكائدين. بارك الله، عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. فاذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، واسألوا الله من فضله يؤتكم، ولذكر الله أكبر، والله يعلم ما تصنعون. أقيموا الصلاة.